సస్యలక్ష్మి శ్లోకాలు. ఓం హ్రీం శ్రీం హ్రీం ఆదిలక్ష్మ్యై నమః. ఆదిలక్ష్మీ నమస్తుభ్యం సర్వశక్తిస్వరూపిణి. గృహం దేహి ఫలం దేహి ధాన్యం దేహి సురేశ్వరి. ఓం హ్రీం శ్రీం హ్రీం ధరాలక్ష్మీ దేవ్యై నమః. ధరాలక్ష్మీ నమస్తుభ్యం సర్వసస్యప్రదాయిని. మహిం దేహి ధనం దేహి ధాన్యం దేహి భూమేశ్వరి. ఓం హ్రీం శ్రీం హ్రీం భూలక్ష్మీ దేవ్యై నమః. భూలక్ష్మీ నమస్తేస్తు సర్వసస్యప్రదాయిని. మహిం దేహి శ్రియం దేహి మహామహిమశాలిని. ఓం హ్రీం శ్రీం హ్రీం ధాన్యలక్ష్మీ దేవ్యై నమః. ధాన్యలక్ష్మీ నమస్తేస్తు దానశీలి స్వరూపిణి. శ్రియం దేహి సస్యం దేహి వ్రీహి దేహి ధాన్యేశ్వరి. ఓం హ్రీం శ్రీం హ్రీం వసులక్ష్మ్యై నమః. వసులక్ష్మీ నమస్తుభ్యం వసుధారే వసుప్రదే. వసుం దేహి శ్రియం దేహి క్షేమం దేహి శ్రియే రమే. ఓం హ్రీం శ్రీం హ్రీం వనలక్ష్మీ దేవ్యై నమః. వనలక్ష్మీ నమస్తుభ్యం వనమాలి ప్రియంకరీ. వనశ్రియప్రదం దేహి వనజే వసుధారిణి. ఓం హ్రీం శ్రీం హ్రీం అన్నలక్ష్మ్యై నమః. అన్నలక్ష్మీ నమస్తుభ్యం అన్నపూర్ణస్వరూపిణి. అన్నం దేహి ఘృతం దేహి ఇష్టాన్నం దేహి మే సదా. ఓం హ్రీం శ్రీం హ్రీం గృహలక్ష్మ్యై నమః. గృహలక్ష్మీ నమస్తుభ్యం శంఖపద్మనిధీశ్వరి. శాంతిం దేహి శ్రియం దేహి యశో దేహి ద్విషో జహి. ఓం హ్రీం శ్రీం హ్రీం ధర్మలక్ష్మ్యై నమః. ధర్మలక్ష్మీ నమస్తుభ్యం ధర్మమార్గప్రదర్శిని. ధర్మే మతిం మాం నీత్వా ధర్మలక్ష్మీ నమోస్తుతే. సస్యలక్ష్మి శ్లోకాలు. ఓం హ్రీం శ్రీం హ్రీం ఆదిలక్ష్మ్యై నమః. ఆదిలక్ష్మీ నమస్తుభ్యం సర్వశక్తిస్వరూపిణి. గృహం దేహి ఫలం దేహి ధాన్యం దేహి సురేశ్వరి. ఓం హ్రీం శ్రీం హ్రీం ధరాలక్ష్మీ దేవ్యై నమః. ధరాలక్ష్మీ నమస్తుభ్యం సర్వసస్యప్రదాయిని. మహిం దేహి ధనం దేహి ధాన్యం దేహి భూమేశ్వరి. ఓం హ్రీం శ్రీం హ్రీం భూలక్ష్మీ దేవ్యై నమః. భూలక్ష్మీ నమస్తేస్తు సర్వసస్యప్రదాయిని. మహిం దేహి శ్రియం దేహి మహామహిమశాలిని. ఓం హ్రీం శ్రీం హ్రీం ధాన్యలక్ష్మీ దేవ్యై నమః. ధాన్యలక్ష్మీ నమస్తేస్తు దానశీలి స్వరూపిణి. శ్రియం దేహి సస్యం దేహి వ్రీహి దేహి ధాన్యేశ్వరి. ఓం హ్రీం శ్రీం హ్రీం వసులక్ష్మ్యై నమః. వసులక్ష్మీ నమస్తుభ్యం వసుధారే వసుప్రదే. వసుం దేహి శ్రియం దేహి క్షేమం దేహి శ్రియే రమే. ఓం హ్రీం శ్రీం హ్రీం. वनलक्ष्मीदेव्यै नमः। वनलक्ष्मी नमस्तुभ्यं वनमाली प्रियङ्करी वनश्रियप्रदं देहि वनजे वसुधारिणी। ॐ ह्रीं श्रीं ह्रीं अन्नलक्ष्म्यै नमः। अन्नलक्ष्मी नमस्तुभ्यं अन्नपूर्णस्वरूपिणी अन्नं देहि घृतं देहि इष्टान्नं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं गृहलक्ष्म्यै नमः। गृहलक्ष्मी नमस्तुभ्यं शङ्खपद्मनिधीश्वरी शान्तिं देहि श्रियं देहि यशो देहि द्विषो जहि। ॐ ह्रीं श्रीं ह्रीं धर्मलक्ष्म्यै नमः। धर्मलक्ष्मी नमस्तुभ्यं धर्ममार्गप्रदर्शिनी धर्मे मतिं मां नीत्वा धर्मलक्ष्मी नमोऽस्तु ते। సస్యలక్ష్మి శ్లోకాలు. ॐ ह्रीं श्रीं ह्रीं आदिलक्ष्म्यै नमः। आदिलक्ष्मी नमस्तुभ्यं सर्वशक्तिस्वरूपिणी गृहं देहि फलं देहि धान्यं देहि सुरेश्वरी। ॐ ह्रीं श्रीं ह्रीं धरालक्ष्मी देव्यै नमः। धरालक्ष्मी नमस्तुभ्यं सर्वसस्यप्रदायिनी महीं देहि धनं देहि धान्यं देहि भूमेश्वरी। ॐ ह्रीं श्रीं ह्रीं भूलक्ष्मी देव्यै नमः। भूलक्ष्मी नमस्तेस्तु सर्वसस्यप्रदायिनी महीं देहि श्रियं देहि महामहिमशालिनी। ॐ ह्रीं श्रीं ह्रीं धान्यलक्ष्मी देव्यै नमः। धान्यलक्ष्मी नमस्तेस्तु दानशीलिस्वरूपिणी श्रियं देहि सस्यं देहि व्रीहि देहि धान्येश्वरी। ॐ ह्रीं श्रीं ह्रीं वसुलक्ष्म्यै नमः। वसुलक्ष्मी नमस्तुभ्यं वसुधारे वसुप्रदे वसुं देहि श्रियं देहि क्षेमं देहि श्रिये रमे। ॐ ह्रीं श्रीं ह्रीं वनलक्ष्मी देव्यै नमः। वनलक्ष्मी नमस्तुभ्यं वनमाली प्रियङ्करी वनश्रियप्रदं देहि वनजे वसुधारिणी। ॐ ह्रीं श्रीं ह्रीं अन्नलक्ष्म्यै नमः। अन्नलक्ष्मी नमस्तुभ्यं अन्नपूर्णस्वरूपिणी अन्नं देहि घृतं देहि इष्टान्नं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं गृहलक्ष्म्यै नमः। गृहलक्ष्मी नमस्तुभ्यं शङ्खपद्मनिधीश्वरी शान्तिं देहि श्रियं देहि यशो देहि द्विषो जहि। ॐ ह्रीं श्रीं ह्रीं धर्मलक्ष्म्यै नमः। धर्मलक्ष्मी नमस्तुभ्यं धर्ममार्गप्रदर्शिनी धर्मे मतिं मां नीत्वा धर्मलक्ष्मी नमोऽस्तु ते।